ކޮވިޑް 19ގެ ކޭސްތައް ވަރަށް ބޮޑަށް ހިނދިފަ އޮތުމަށްފަހު، އަނެއްކާވެސް މިދަނީ މައްޗަށް އަރަމުން. ތިންވަނަ ރާޅު ރާއްޖޭގެ ގޮނޑުދޮށްތަކަށް މި ބީއްސާލީ، ދުނިޔޭގެ އެކި މަންޒިލްތަކުން ރާއްޖެއަށް އައިސް، ފަތުރުވެރިން ޗުއްޓީ ހޭދަކުރަމުން މިއަންނަ ރިސޯޓްތަކުން. ދުނިޔެމަތީގެ ސުވަރުގެ ކަމަށް މިބުނާ ރާއްޖޭގެ ހާލަތު ތިންވަނަ ފަހަރަށް ކޮވިޑް 19ގަ ގޯސްވާން ފަށާފާ މިވަނީ، ފާއިތުވި ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ. ކޮންމެ ދުވަހަކު ކޮވިޑަށް ޕޮޒިޓިވް ވާ މީހުންގެ އަދަދުތައް ގާތްގަނޑަކަށް 15ން ދަށުގަ ދުވަސްތަކެއް ވަންދެން ހިފަހައްޓާލެވުމަށްފަހު، މީގެ ދެ ހަފްތާއެއްހާ ދުވަސް ކުރިން ވަނީ ކޮންމެ ދުވަހަކު 50އަށްވުރެ ގިނަ މީހުންނަށް ބަލި ޖެހިފަ. އެންމެ ފަހުން ގާތްގަނޑަކަށް ދެ މަސް ފަހުން އިއްޔެ މިވަނީ 100އަށްވުރެ ގިނަ މީހުންނަށް ބަލި ޖެހިފަ. ރާއްޖޭގެ ހާލަތު އެންމެ ގޯސްވި ދަނޑިވަޅުތަކުގަ ކޭސްތައް ފެންނަމުން ދިޔައީ 100ގެ އަދަދުތަކުގަ. އެހެންކަމުން ކޮވިޑްގެ ތިންވަނަ ރަނގަބީލުގެ އަޑު ގަދަވެދާނެ ކަމުގެ އިންޒާރުތައް ދެމުން ދަނިކޮށް، އިއްޔެ މި އަދަދު މައްޗަށް އަރައިގެން ދިޔުމަކީ ރާއްޖެއާ ހިސާބަށް ކޮވިޑްގެ ތިންވަނަ ރާޅު އަރާ ހަމަކޮށްފި ކަމަށް ބުނެވިދާނެ ސަބަބެއް. ކޮވިޑް 19ގެ ހާލަތުގަ މުޅި ގައުމު ދެފަހަރެއްގެ މަތިން މިހާރުވެސް ގެނބި އެތައް ތަކުލީފްތަކަކާ ކުރިމަތިވެފައިވާއިރު، ތިންވަނަ ފަހަރަށް އެ ތަކުލީފްތަކާ ކުރިމަތިލާންޖެހިދާނެ ކަމުގެ ކޮޅުމަތި މިވަނީ ފެންނަން ފަށާފަ. ކުރިން މި ފާހަގަކުރި ކޮންމެ ފަހަރަކުވެސް ރާއްޖޭގެ ހާލަތު ރަނގަޅުވުމާއެކު އެތައް ލުއިތަކެއް ދެވިގެން ދިޔަ. ކުރު ގޮތަކަށް ކޮވިޑްގެ ކަންކަން ފެށިގެން އައިގޮތް ހަނދާންކޮށްލަދޭނަމަ، މާލޭ ސަރަހައްދުން ކޮވިޑްގެ ފުރަތަމަ ކޭސް ފެނި، މުޅި މާލޭ ސަރަހައްދު އޭޕްރީލް 15 ވަނަ ދުވަހު ލޮކްޑައުން ކުރެވުން. އޭގެ ދެތިން ހަފްތާއެއް ކުރިން އައީ ކޮންމެ ދުވަހަކު އެންމެ ކާރޫބާރޫ ބޮޑު ގަޑިތަކުގަ ކާފިއުވެސް ހިންގަމުން. ކުއްލިއަކަށް އާއްމު ދިރިއުޅުމަށް ގެންނަން ޖެހުނު ބޮޑު ބަދަލުތަކާއެކު، ރައްޔިތުން އެތައް ތަކުލީފެއް އުފުލިއިރު، އެ ޝަކުވާތަކެއް ކޮންމެ ދުވަހަކު އިވޭ. ގެއިން ބޭރަށް ނުނިކުމެވި ކުޑަ ކޮށްޓެއްގަ ބަންދުވެފަ އިންނަން ޖެހުމުން ނަފްސާނީވެ، މީހާ ބޯގޮވާ އެތައް ކަންކަމެއް ކުރިމަތިވި. އެކަމަކު އެއީ ދިވެހިންނެކޭ އެއްގޮތަށް ދުނިޔޭގެ އެކި ގައުމުތަކުގެ ރައްޔިތުން ހަމަ އުފުލި ތަކުލީފްތަކެއް. ކޮވިޑްގެ ބަލިމަޑުކަން ފިލާ އާއްމު ހާލަތަށް ވީ އެންމެ އަވަހަކަށް ރުޖޫޢަވާން ބޭނުންވެފައިވާ މިންވަރު ބޮޑުކަމުން ނިކަން ރަނގަޅަށް އެ ފިޔަވަޅުތަކަށް ވެސް ބޯލެނބި. މިއަދު ތިންވަނަ ރާޅު އަހަރެމެންނާ އަރާ ހަމަކުރިއިރު، އިސްވެ ފާހަގަކުރި އެތައް ތަކުލީފަކުން މިވަނީ އަރައިގަނެވިފަ. އެތައް ލުޔެއް ލިބިގެން ހިނގައްޖެ. މާލޭގަ ހިންގަމުން އައި ކާފިއުން ފެށިގެން، ދުއްވުން މަނާކުރި ގަޑިތަކާ، ބަންދުކުރި މިސްކިތްތަކާ، ސްކޫލްތަކާ، ރެސްޓޯރެންޓްތައް އަދި ފިހާރަތައް ވެސް މިވަނީ ހުޅުވާ ހިދުމަތް ދޭން ފަށާފަ. ރަށްރަށަށް ގޮސް ކަރަންޓީން ވާންޖެހޭ މުއްދަތު 14 ދުވަހުން 10 ދުވަހަށް ބަދަލުކުރުމުން ފެށިގެން ގޮސް، އެތައް ލުޔެއް މިއަދު ލިބިގެން ގޮސްފައިވާއިރު، މި ލުއިތައް ދިނީ ކުދިކުދި ކަންތައްތަކަށް ފަރުވާ ބަހައްޓާ، މުޅި މުޖްތަމަޢު އެކީ އެކައްޗަކަށް ކިޔާ މިކަމުން އަރައިގަތުމަށް މަސައްކަތްކުރުމަށް. އެއީ ގިނަގިނައިން އަތްދޮވުމަށާ، މާސްކް އެޅުމާ، އިޖްތިމާޢީ ގައިދުރުކަމަށް ހާއްސަ ސަމާލުކަމެއް ދިނުމަށް. އެހެންނަމަވެސް މިއަދު ހަމައެކަނި މާލޭގެ މަގުތަކަށް ބަލާލިކަމުގަ ވިޔަސް، މި ފާހަގަކުރި ކަންކަމަށް ގިނަ ބަޔަކު ދިނީ ބީރު ކަންފަތެއްކަން އެނގި ހާމަވޭ. ނަމެއްގަ މާސްކް އެޅުމާ އިޖްތިމާޢީ ގައިދުރުކަމަށް ހަމަ ކުޑަވެސް ބަލާލުމެއް ނެތި އުޅޭ މަންޒަރަކީ މިއަދު އާއްމު މަންޒަރެއް. ވެކްސިން ޖަހަން ފެށުމުގެ ކުރިން ރާއްޖެއަށް ކޮވިޑްގެ ތިންވަނަ ރާޅު ބީއްސާލިއިރު، ކޮވިޑްގެ ކޭސްތައް މިހާރު އިތުރުވަމުން އަންނަ ތަންތަނުން މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދިނުން ވަރަށް މުހިއްމު. އޭގެ ތެރޭގަ ރިސޯޓްތަކުގެ މުވައްޒަފުންނާ މާލޭ ސަރަހައްދުގެ މީހުންގެ އިތުރުން ރަށްރަށަށް ކަރަންޓީނަށް ދާ މީހުން ވެސް ހިމެނޭ. މިފަހަރުގެ ރާޅުގަ ގައުމު ގެނބުމުގެ ކުރިން ވެސް ކުރެވުން އެއްކަމަކީ ފަރުދީ ޒިންމާ އަދާކުރުން. ކޮންމެ ދުވަހަކު ސިއްހީ މާހިރުން މި ކުރަމުންދާ އާދޭސްތަކުގަ ކޮޅުފައިން ނުޖަހާ އެމީހުންގެ އާދޭސްތައް އަޑުއަހާ، މިކަމުން އަރައިގަންނަން އެންމެން އެކީ މަސައްކަތް ކުރަންޖެހޭ.